އަޅުގަނޑުމެންގެ އެއް ސިޔާސަތު އަޅުގަނޑުމެން މިދިޔަ ހަފްތާގަ ލޯންޗްކޮށްފިން، އެއީ ފަސޭހަ ވިޔަފާރި. ފަސޭހަ ވިޔަފާރިއަކީ އަލަށް ވިޔަފާރި ކުރަން ތިއްބެވި ފަރާތްތަކަށްވެސް، މިހާރު ވަޒީފާތަކު ތިއްބެވި ފަރާތްތައްވެސް، އަދި މިހާރު ވިޔަފާރި ކުރަމުންދާ ފަރާތްތަކަށްވެސް އޮތް ފުރުސަތު. އެ ފުރުސަތު އަޅުގަނޑު މި ހުޅުވާލަނީ އެމީހުންނަށް ފަސޭހައިން ވިޔަފާރި ކުރެވޭ ގޮތް. އެމީހުންނަށް ފަސޭހައިން ފައިސާ ލިބޭނެ، އެމީހުން މޯގޭޖެއް ބަހައްޓާކަށް ނުޖެހޭނެ، އިކުއިޓީއެއް ލާކަށް ނުޖެހޭނެ، އަދި އެމީހުންގެ ކުރީގެ ފައިނޭންޝަލް ރިކޯޑްސްތައް ހުށަހަޅާކަށް ނުޖެހޭނެ. ބޭނުންވަނީ ޕްރޮޕޯސަލް. ޕްރޮޕޯސަލް ވައްޓާލަން އަޅުގަނޑު ފައިސާ ދޭނަން. ފެސިލިޓީސް ހޯދަދޭނަން، އެކަމަށް މަގުފަހިކޮށްދޭނަން. އެންމެ މުހިއްމު ކަމަކީ ސަރުކާރު ތެރެއިން، ކައުންސިލްތަކުގެ ތެރެއިން، ދައުލަތުގެ ތެރެއިން ހުރި ހުރިހާ ހުރަސްތައް ނައްތާލާނަން. ޕްރޮޕޯސަލް ލާފަ 15 ދުވަސް ވާއިރު އެ ޖަވާބެއް ނުލިބިއްޖާ އެއީ އެޕްރޫވް ވީ. ޕްރޮޕޯސަލެއް ޖަވާބު ނުދީގެން އެއްމަސް ދެމަސް ވަކި ކަމަކާ އަޅުވާފަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަޒީރަށް ރުހޭތޯ ނުރުހޭތޯ ބަލާކަށް ނުޖެހޭނެ. 15 ދުވަސް ތެރޭގަ އޭނަގެ އެއްޗެއް ޖަވާބު ލިބެންޖެހޭނެ، ނުލިބިއްޖާ އޭނަގެ ޕްރޮޕޯސަލް އެޕްރޫވް ވީ. 15 ދުވަސް ތެރޭގަ މައްސަލައެއް އޮތިއްޔާ އެމީހަކަށް އަންގަންޖެހޭނެ. އަނެއްކަމަކީ ރާއްޖޭގަ ވިޔަފާރި ކުރާ އެންމެ ކުދި މެދު އަދި މައިކްރޯ ލެވެލްގެ ވިޔަފާރި ކުރާ ފަރާތްތަކުން ބޭނުންވަނީ ރާއްޖޭން ބޭރުގަ ވިޔަފާރި ކުރަން. ރާއްޖޭގަޔާ ރާއްޖޭން ބޭރުގަ. އެމީހުންނަށް ރާއްޖޭގެ ބައުންޑްރީގަ އެމީހުން ލިމިޓެއް ނުކުރޭ. އަޅުގަނޑުމެން އެމީހުންގެ ވިޔަފާރި ކުރުމުގެ ފުރުސަތު މުޅި ދުނިޔޭގަ ކުރުމުގެ ޖާގަ ހުޅުވާލަން. ރާއްޖޭގަ އަލަށް ވިޔަފާރި ކުރަން ބޭނުންވާ ފަރާތްތައް ނޫނީ މިހާރުވެސް މި ސެކްޓާގަ ވިޔަފާރި ކުރަން ބޭނުންވާ ފަރާތްތަކަށް މުޅި ދުނިޔޭގަ ވިޔަފާރި ކުރެވުނު ޖާގަ އަޅުގަނޑުމެން ހޯދަނީ. އެހެންނަމަވެސް އޭގެ އެއްބައި ރާއްޖޭގަ ކުރާ ގޮތަށް. އެހެންވެ، އެއީ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ މި ޖެނެރޭޝަން މުޅި ދުނިޔެއަށް ހުޅުވާލެވެން ޖެހޭ، ނެރެން ޖެހޭ. އެކަމުގަ އަޅުގަނޑު މި އަންނަނީ. މި ހަފްތާގަ އަޅުގަނޑުމެން އެބަ ލޯންޗް ކުރަން އަޅުގަނޑުމެންގެ ލާމަރުކަޒީ ނިޒާމުގެ ޑީސެންޓްރަލައިޒޭޝަން ސިޔާސަތު. އޭގަ އަޅުގަނޑުމެންގެ އެ ސިޔާސަތާ ބެހޭ ތަފްސީލް ހިއްސާކުރާނަން. އޭގެ ތެރޭގަ ހިމެނޭނެ ކައުންސިލްތަކަށް އިތުރު އާމްދަނީ ހޯދޭނެ ގޮތް، ކައުންސިލްތަކަށް އިތުރު ވަސީލަތްތައް ލިބޭނެ ގޮތް، ކައުންސިލްތަކަށް އިތުރު ބާރު ލިބިގެން ދާނެ ގޮތް، އަދި ދައުލަތުން ދޭ ޕަސެންޓް އިތުރަށް، މިހާރު ދޭ ޕަސެންޓަށްވުރެ އިތުރަށް ކައުންސިލްތަކަށް ލިބޭނެ ގޮތް އަޅުގަނޑުމެން އެ ސިޔާސަތުގެ ތެރެއިން ބައްޓަން ކުރާނެ. ހަމަ އެއާއެކީ ރައްޔިތުންގެ މަޖިލިސް އެކުލެވިގެން ވާ ގޮތް އަޅުގަނޑުމެން ބަދަލު ކުރަން އަޅުގަނޑުމެންގެ ސިޔާސަތު ތެރޭ ހިމެނިގެން ހިމެނޭނެ. އަޅުގަނޑުމެން އެކަމުގެ މަޝްވަރާ ބައްދަލުވުން ރައްޔިތުންނާއެކީ ވެސް ބާއްވައިފިން. އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލިސް މިދަނީ ކޮންމެ ދައުރަކުން މެމްބަރުން އިތުރުވެގެން. މީގެ ހައްދެއް ނެތް. ކޮންމެ ދައުރަކުން އެބަ ގޮނޑިތައް އިތުރުވެގެން ދޭ. އެހެންވީމަ، މީގެ ލިމިޓެއް އޮންނަން ޖެހޭ. އަދި ރިޕްރެޒެންޓް ވާ ގޮތް އެބަ ބަދަލުވާން ޖެހޭ، ރިޕްރެޒެންޓޭޝަން ދޭން ޖެހޭ. ހާއްސަކޮށް އަންހެން ބޭފުޅުންނަށް އިތުރު ޖާގަ ލިބެން ޖެހޭ ސިޔާސީ މައިދާނުގަ، ހާއްސަކޮށް ރައްޔިތުންގެ މަޖިލީހުގަ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މިހާރު މި ހުށަހަޅާފައި ގޮތުން އަންހެން ބޭފުޅުންނަށް ވަކި ހާއްސަ ދާއިރާތަކެއް ހުންނާނެ. ހާއްސަ އެހީއެއް ބޭނުންވާ ފަރާތްތަކަށް އަޅުގަނޑުމެން މަޖިލިސް ރިޕްރެޒެންޓް ކުރެވޭނެ ގޮނޑި ހަމަޖެއްސުމުގެ ބައި އަޅުގަނޑުމެން ހުށަހަޅާފަ ވާނެ. އެހެންވެ، މީ ރާއްޖޭގެ ހުރިހާ އެންމެންނަށް ރައްޔިތުންގެ މަޖިލީހުގެ ބަސް ކިޔޭނެ ގޮތަށް އަޅުގަނޑުމެން ބައްޓަން ކުރާ ގޮތެއް ރައްޔިތުންގެ މަޖިލިސް އަލުން އެކުލަވާލުމަށް. ހަމަ އެއާއެކީ އަޅުގަނޑުމެން ސަރުކާރެއްގަ، ޑިމޮކްރެޓުންގެ ސަރުކާރެއްގަ ޒުވާނުންނަށް އަންހެނުންނަށް އަޅުގަނޑުމެންގެ ހުރިހާ ސިޔާސަތެއްގަ 30 ޕަސެންޓުގެ ހިއްސާ އަޅުގަނޑުމެން އެބޭފުޅުންނަށް ކަނޑައެޅިފަވާނެ. ކެބިނެޓަށް ބެލިކަމުގައި ވެސް އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ކެބިނެޓުގަ 30 ޕަސެންޓް އަންހެނުންނަށް އޮންނާނެ، 30 ޕަސެންޓް ޒުވާނުންނަށް އޮންނާނެ. އަޅުގަނޑުމެން ގައުމު ބިނާކުރަން މި އުޅެނީ ހުރިހާ އެންމެން ހިމެނޭ ގޮތަށް، ހުރިހާ އެންމެންގެ ވިސްނުމާ ފިކުރު ހުރިހާ ލެވެލްއެއްގަ ތަމްސީލު ކުރާ ގޮތަށް އެއާ އެކީ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ކުރިޔަށް ދަނީ. އަދި އިތުރު ސިޔާސަތުތައް ކުރިޔަށް ދެ ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެން ލޯންޗުކޮށްފަ، އޭގެ ފަހުން މުޅި މެނިފެސްޓޯ އަޅުގަނޑުމެން ލޯންޗު ކުރާނަން. މިހާރު ރިޔާސީ އިންތިހާބަށް ކުރިމަތިލައްވާ ބޭފުޅުންގެ ތަޖުރިބާ ދިވެހި ރައްޔިތުން ކޮށްފި. މިހާރު އަޅުގަނޑުގެ އެންމެ ބޮޑު ވާދަވެރިޔާ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހު ތަޖުރިބާ ކޮށްފި. އަޅުގަނޑުމެންނަށް ފެނުނީ ފިނިހަކަ ދުވެލީގަ ކަންތައްތައް ހިނގަމުން ދާތަން. އަޅުގަނޑުމެންނަށް ފެނުނީ ރައްޔިތުންނާ ދޭތެރޭ 2018ގަ ވި ކޮންޓްރެކްޓަށް އޮނާ ނުކުރިތަން. އަޅުގަނޑުމެންނަށް ފެނުނީ ރައްޔިތުން ބާކީ ކުރިތަން. އަޅުގަނޑުމެންނަށް ފެނުނީ ރައްޔިތުންނާ އެއްވެސް ވަރަކަށް ގުޅުމެއް ނެތްތަން. އަޅުގަނޑުމެންނަށް ފެނުނީ މިދިޔަ ފަސް އަހަރު ތެރޭ ރައްޔިތުން ގާތަށް ނުދިޔަތަން. އަޅުގަނޑުމެންނަށް ފެނުނީ އަލަށް ރާއްޖޭގެ ނިކުމެގެން އަންނަ ޖީލަށް އެއްވެސް އަލިމަގެއް ކުރިމަގެއް ނެތްތަން. އަޅުގަނޑުމެންނަށް ފެނުނީ އަލަށް އާއިލާ ބިނާކުރަމުން އަންނަ، ދަރިން ހޯދައިގެން އާއިލާ ބިނާކުރަމުން އަންނަ ޖެނެރޭޝަނަށް ގޮތް ހުސްވެފަ އޮތްތަން. ކިހިނެއްތޯ އަޅުގަނޑުމެން ދެން ރައްޔިތުން އެޔަށް އިތުބާރު ކުރާނީ؟ ދެން ރައީސް ޔާމީން ވެރިކަމުގަ މި ގައުމުގަ ހުރި ކޮރަޕްޝަންގެ ކަންތައްތައް އަޅުގަނޑުމެން އެންމެންނަށް ސާފު. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަމުގަ މިހާރު ހިނގަމުންދާ ކޮރަޕްޝަންގެ މައްސަލަތައް އެއް ގޮތަކަށް ވެސް އަޅާނުލާ. މަރުތަކުގެ މައްސަލަ، މި ޑްރަގުގެ މައްސަލަ، މިހެން ކިޔާކަންނޭ ހުރިހާ ކަމެއް އަނެއްކާ އަނބުރާ އަޅުވެތި ކަމަށް ބަދަލުވިތަން ރައްޔިތުންނަށް ތަޖުރިބާ ކުރަނީ. ކޮންމެ ރައްޔިތަކަށް ވެސް ފެންނާނެ އާސަންދަޔަކީ އެމީހެއްގެ އިތުރު އެއްވެސް މީހަކާ ނުލާ އޭނަގެ ބޭސްފަރުވާ ހަމަޖެހޭނެ ގޮތަކަށް ބައްޓަން ކުރެވުނު ނިޒާމް. މިހާރު އާސަންދައެއް ނުލިބޭ މެމްބަރަކަށް ގުޅައިގެން، އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ރުއްސަވާފަ ހުންނަ މެމްބަރަކަށް ގުޅައިގެން ނޫނިޔާ، ކޮންޓްރެކްޓެއް ނުލިބޭ ރައީސުލްޖުމްހޫރިއްޔާ ރުއްސަވާފަ ހުންނަ މެމްބަރަކަށް ގުޅައިގެން ނޫނިޔާ، ރާއްޖޭގެ ހުރި ހުރިހާ ވިޔަފާރިތައް ބަނގުރޫޓު ކޮށްލައިފި. ހުރިހާ ވިޔަފާރިތައް ބަނގުރޫޓުކޮށްފަ، ސަރުކާރުން ކުންފުނިތައް ހަދައިގެން، ކުންފުނިތަކަށް މުވައްޒަފުން ބައިވަރު ލައިގެން އަޅުން ގޮތުގަ ގެންގުޅެން ފަށައިފި. މީއެއް ނޫން ރައްޔިތުން ބޭނުންވި ކަމަކީ. މި ތަޖުރިބާ ކުރާކަށް ނޫން ރައްޔިތުން ބޭނުންވީ. މިކަމުން މި ބަދަލު ގެންނަން އަޅުގަނޑު މި އަންނަނީ. ދެން އަޅުގަނޑަށް ރައްޔިތުން ވޯޓް ދޭނީ ރާއްޖޭގެ ދޭންޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާ އެންމެ ބޮޑު އެއް ސިޔާސަތަކީ ވިޔަފާރި ކުރާ ފަރާތްތައް، ރާއްޖެ ފައިސާ ގެންނަ ފަރާތަށް، ރާއްޖޭގެ އެއްފަރާތުން އަނެއް ފަރާތަށް ލާރި ގެންދާ ފަރާތްތަކަށް، ލާރި ރާއްޖެ ގެނައުމުގައި ހުރި ހުރިހާ ހުރަސްތައް އަޅުގަނޑުމެން ނައްތާލާނެ. ރާއްޖެން ބޭރަށް ލާރި ފޮނުވާ ފަރާތްތަކަށް ހުރި ހުރިހާ ހުރަސްތައް އަޅުގަނޑުމެން ނައްތާލާނެ. އެ ފަސޭހަ އަޅުގަނޑުމެން ހޯދަދޭންޖެހޭ. އީސް އޮފް ޑުއިން ބިޒްނަސް. ދިރިއުޅުމުގަ ހުރި ދަތިތައް، އެއީ ރައްޔިތުން ވިޔަފާރި ކުރާ ހުރިހާ ފަރާތްތަކަށް ހުރި ދަތިތައް. ކްރެޑިޓް ކާޑެއް ބޭނުން ކުރާ ފަރާތްތަކަށް، ޑެބިޓް ކާޑު ބޭނުން ކުރާ ފަރާތްތަކަށް އޮންނަ ޑޮލަރުގެ ލިމިޓް، މަހަކު އެންމެ އެއްޗެއް އޮންލައިންކޮށް ގަނެލަ ނިމޭއިރަށް އޭނަގެ ހުރިހާ ކަމެއް ހުއްޓިފަ އޮންނަނީ. ދެން އޭނަ ޖެހެނީ ޖީބަށް ލާރި އަޅައިގެން ނޫނީ ރުފިޔާ އަޅައިގެން ރުފިޔާއިން ގަންނަ އެއްޗެއް އެކަނި ގަންނަން. ކިހިނެއްތޯ ގައުމު ކުރިއަށްދާނީ؟ އެ ބެރިއަރުތައް އަޅުގަނޑުމެން ދުއްވާލަނީ. އަޅުގަނޑުމެން ރާއްޖޭގެ އިންޓަރނޭޝަނަލް ޕޭމެންޓް ގޭޓްވޭތައް ބަންދުވެފަ ހުރީ. ރާއްޖެ ޕޭޕާލް ސްޓްރައިޕް ބޭނުމެއް ނުކުރެވޭ. އެ އަޅުގަނޑުމެން ގެންނަނީ. ރާއްޖެއަކީ ދުނިޔެ ހުޅުވާލައިފައި ގައުމަކަށް އަޅުގަނޑުމެން ބަދަލު ކުރަނީ. މި ތަފާތުތައް ރާއްޖޭގެ ޓެކްސް ނިޒާމަށް އަޅުގަނޑުމެން ބަދަލުތަކެއް އެބަ ގެންނަން. އޭގެ ސިޔާސަތު އަޅުގަނޑުމެން ފަހުން ހާމަކުރާނަން. މި ބަދަލުތައް އަޅުގަނޑުމެންނަށް ގެނެވޭނެ. ރާއްޖޭގެ އިޤްތިޞާދުގެ ބޮޑު ބައި 70% ހިއްސާކުރަނީ ޓޫރިޒަމާ ޓޫރިޒަމް ރިލޭޓެޑް ވިޔަފާރިތަކުން. އެއާ އެއްވަރަށް، އެ ދާއިރާއާ އެއްވަރަށް އެހެން ވިޔަފާރިތައް ފުޅާވާން ޖެހޭ. އެ އެއްވަރަށް ފުޅާ ކުރުމަށް އަޅުގަނޑު މި އަންނަނީ. އެ ޖާގަ ހޯދަދިނުމަށްޓަކާ. އަޅުގަނޑުމެންގެ ދޮށީ އުމުރުގެ މީހުން 50 އަހަރާ، 55 އަހަރާ، 65 އަހަރާ ދޭތެރޭގެ މީހަކަށް ވަޒީފާއެއް ލިބޭނެ ގޮތެއް ނެތް. އެމީހަކު ވަޒީފާއެއް ހޯދަން އުޅުމަކީ، އެމީހަކީ މުޖުތަމަޢު ބާކީވެފަ އިންނަ މީހެއް ގޮތުގަ މިހާރު އިންނަނީ. 65 އަހަރުވީމަ މަޖުބޫރުވެ ރިޓަޔާ ކުރަން. އެމީހުން ތިބެނީ މުޖުތަމަޢު ބާކީވެފަ. އަޅުގަނޑުމެން ޑިމޮކްރެޓުން ގެންނަ ސިޔާސަތަކީ، އެމީހުން އަޅުގަނޑުމެންގެ ތެރޭގަ އެމީހުންނަށް ވަޒީފާ އަދާ ކުރެވޭނެ ގޮތް، އެމީހުންނަށް ޖާގަ ދިނުން. 65 އަހަރުން ރިޓަޔާ ކޮށްފަ ވެސް ލައިޓް ޖޮބްތަކުގަ ޕާޓް ޓައިމް މަސައްކަތް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް އެ ޖާގަ ހުޅުވާ ދިނުން. ރިޓަޔާ ކުރަން ބޭނުންވާ ފަރާތްތައް އަޅުގަނޑުމެން ރިޓަޔަރމަންޓް ވިލެޖްތަކެއް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ގާއިމު ކުރާނަން. އެމީހުންގެ އާއިލާތަކާއެކީ، އެމީހުންގެ ރައްޓެހިންނާއެކީ، އެކި އެކި މި ދިމަދިމާލުން އައިސް ރިޓަޔަރމަންޓް ހޯމްތަކުގަ އެމީހުންނަށް ދިރިއުޅުވޭނެ ވިލެޖްތަކެއް އަޅުގަނޑުމެން ރަށްރަށުގެ ކޮމިއުނިޓީއާއެކީ އެސްޓެބްލިޝް ކޮށްދޭނަން. އެއީ އަޅުގަނޑުމެން ކުރަން މިއުޅޭ ކަންތައް. ރާއްޖޭގެ ބޮޑެތި ވިޔަފާރިތައް، ޓޫރިޒަމް ދާއިރާގަވެސް އަދި އެނޫން ދާއިރާގަވެސް ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އެބަހުރި. ހާއްސަކޮށް ސެންޓްރަލް ބޭންކް، އެމްއެމްއޭ ތެރޭގަ އެބަހުރި ވަރަށް ބޮޑު އުނދަގޫތަކެއް. އަޅުގަނޑުމެން ވިޔަފާރިވެރިންނަށް ފަހި ވާ ގޮތަށް އެމްއެމްއޭ ތެރެއިން ގެންނަންޖެހޭ ބަދަލުވެސް އެއީ ސަރުކާރުން ކުރާ ކަމެއް ނޫން. އެހެން ނަމަވެސް، ދައުލަތުގެ އިސް ވެރިޔާގެ ހައިސިއްޔަތުން ގެންނަންޖެހޭ ބަދަލުތައް ގެނައުމަށް އެމްއެމްއޭއަށް އަޅުގަނޑުމެންނާއެކީ، އެމްއެމްއޭއާއެކީ މަސައްކަތްކޮށްގެން ގެނެވޭނެ. އޭގެ ސިޔާސަތުތައް އަޅުގަނޑުމެން ފަހުން އަޅުގަނޑުމެންގެ އަނެއް ޕޮލިސީގަ ތިބޭފުޅުންނާ ހިއްސާކުރަން ދާނަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައްޔިތުންނަށް ހިދުމަތް ކުރުމަށް ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް މެނިފެސްޓޯއެއްގެ ސިފައިގަ ލިޔެވި، އެކަންތައް ތަންފީޒު ކުރަން އަންނާނެ ލީޑަރެއްގެ ގޮތުގަ އަޅުގަނޑަށް، އަންނާނެ ކެންޑިޑޭޓެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފެންނަނީ، ފެންނަ ގޮތުގަ ހުރިހާ ރައްޔިތުން ވެސް ގަބޫލު ކުރާނެ އެއީ ޑިމޮކްރެޓުންގެ ކެންޑިޑޭޓުކަން. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ އަޅުގަނޑުމެންގެ ސިޔާސަތުތަކަށް އަދި އަޅުގަނޑުގެ މިހިރަ އެނަޖީއާ، އަޅުގަނޑުގެ މިހިރަ ޒުވާން ކަމުގަ މިކަން ކުރުމަށް އަޅުގަނޑު މިހިރީ ނިކުމޭ، އަޅުގަނޑަށް އެކަން ކުރެވޭނެ ކަން ދިވެހި ރައްޔިތުން ގަބޫލު ކުރާނެ. އަޅުގަނޑު އެކަމަކާ ޝައްކެއް ނުކުރަން. އެހެންކަމުން ސެޕްޓެމްބަރު 9 ވަނަ ދުވަހު ރައްޔިތުން ނިކުމެ އިރާދަކުރެއްވިޔާ އަޅުގަނޑަށް ވޯޓު ދީ، އަޅުގަނޑުމެން ޑިމޮކްރެޓުންނަށް ކާމިޔާބު ހޯއްދަވާ ދެއްވާނެ.